ఆ గేట్ ఉంది కదా, ఆ గేట్ అటు సన్న మార్క్ అనిపిస్తుంది, ఇక్కడ దాకా వాటర్ వచ్చింది మొత్తం. సో వాటర్ వచ్చి ఇంచుమించు గర్భగుడి మెట్టు దాకా గుడిలో వాటర్ పడుతుంది. ఇప్పుడు ఇప్పుడు రిటైనింగ్ వాటర్ అంతా మనం ఇక్కడ ఇది ఘాట్ పెట్టి బండ్ చేస్తాం. అదే మనం మాట్లాడాలి, బండ్ చేస్తాం. సైడ్ మా సైడ్ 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 దిమ్మదకి వాటర్ ఫ్లో దాని తర్వాత ఏ వచ్చినా వర్షం నాకు ఒక రాత్రి జస్ట్ లిఫ్ట్ బీమ్ పక్కన పెడుతుంది. ఒక వర్షం ఒక రాత్రి పోతుందంటే అటు లేదు. చాలా మంది పాపం స్థలం కోసం తక్కువకి వస్తున్నాను. నేను చెప్తాను సరే ఏంటి కాదు కాదు పోతారా బార్డర్ కదా, ఆ బ్రిడ్జ్ బార్డర్ వేయాలి కదా, నేను కట్ అవతలే దాదాపు ఇట్లాంటి ఇంకా 2 ఇంతలు వచ్చినా కూడా అటుపక్క ఇల్లు ఇటుపక్కలు డ్యామేజ్ కాదు, ఒడ్డున వేసుకెళ్ళాలి. నేను నది ఇంకా ఎత్తుకెళ్ళి ఇంకో 4 మీటర్లు కట్టేసాను అనుకో, ఉన్నది ఇంత ఉందనుకో, నేను ఇంత లోయలు కట్టేసాను అనుకో, అంత నీళ్ళు వస్తే ఇంకా ఎక్కువ అవుతుంది. సో ఆ లైన్ ఎక్కడైతే ఇబ్బందికరమో అది తీసి ఇటుపక్కే ఇస్తా. ఇప్పుడు ఉన్న వాళ్ళు మీకు ఇటుపక్క పోయేదానికి ఇబ్బంది లేదు, మీకు రూపాయి ఖర్చు కాకుండా స్థలం ఇచ్చి ఇల్లు కట్టి ఇప్పిస్తాం, మీకే ఇబ్బంది లేదు. అది ఇస్తాం 25వ తారీఖునే బండికి ఏదైతే ప్లాన్ చేసేటప్పుడు దాని హద్దులో వచ్చి ఇల్లు తీసేసి అటుపక్కిస్తాం. సరేనమ్మా? ఆర్డీఓ గారు ఒక్క నిమిషం నీళ్లు పంపి 850 కుటుంబాలకి సాయంకాలం కానీ రేపు పొద్దునకి కానీ బియ్యం కూడా పంపిస్తాం. సరేనా? నేను నడుస్తున్నా అదంతా రోడ్లో నడిస్తే నాకేడు దాకా నీళ్ళు వచ్చాయి కదా తల్లి. ఏంలే నీటి మట్టం బ్రిడ్జ్ ఉంది కదా, బ్రిడ్జ్ కింద దాకా తాకింది, ఇంకా తాకినప్పుడు ఆ లెవెల్ నీళ్ళు వచ్చేస్తుంది. అదే ఇబ్బంది ఏం లేదు. బండి కడుతున్నాం ఈ సంవత్సరం కనుక ఇటు పక్క బండి కట్టేస్తున్నాం. సో దీనికన్నా 2 ఇంతలు నీళ్ళు వచ్చిన ఇబ్బంది ఉండదు. అది కట్టుకున్నాను పండుగ అయిపోయినట్టు మొదలు పెట్టుకుని దాన్ని లాగేస్తాం. సో సాయంకాలం కల్లా కొద్దిగా కొంచెం వాతావరణం అయిన తర్వాత అన్ని కూడా స్విచ్ బోర్డులు అన్నీ కూడా కొద్దిగా ఇదైన తర్వాత కరెంట్ ఇస్తాం. ఎందుకంటే పక్కన ఇచ్చినాం అనుకో ఏడ దగ్గర తడో గిడో ఉండి ఇది ఇల్లు తడిచిపోయినాయి. గుడ్డలు పట్టుకున్నాం, గుడ్డలు కూడా తడిచిపోయింది సార్. కప్పుకుని దుప్పలు కూడా లేదు సార్, అన్ని తడిచిపోయినాయి. ఏం లేదు సార్, మొత్తం రేపు పొద్దున్నే బియ్యం ఇస్తారు. తర్వాత ఒక 10 రోజుల తర్వాత కొంచెం అన్ని కూడా ఇక్కడే కదా కదా కొంచెం పొల్లు కట్ట అంతా కూడా కొంచెం ఎన్యూమరేషన్ చేసుకుని సాయం చేస్తాం. ఇబ్బంది ఏం లేదు. నైట్ కల్లా డిస్పోజ్ అయితే చూడండి.
దానికి సంబంధించి ప్రభుత్వానికి పంపిస్తే వాటిని ఇమీడియట్గా రెస్టోర్ చేసే కార్యక్రమం, అలాగే దెబ్బతిన్న ఇళ్ళకి సంబంధించి సహాయ సహకారాలు, అలాగే ఎక్కడెక్కడ, అలాగే ఈరోజు నెల్లూరు నగరానికి సంబంధించి కూడా ఏదైతే బ్యారేజ్ దిగువన ప్రాంతం కానీ భగత్ సింగ్ కాలనీ ప్రాంతం కూడా ఈరోజు సందర్శించాం. ఏదైతే ఇక్కడ పడుతున్న ఇబ్బందులు వాస్తవానికి ఏదైతే ఇంత హెవీ ఫ్లడ్ దాదాపు చరిత్రలో ఇది రెండో హైయెస్ట్ ఫ్లడ్ అని ఈ ప్రాంతానికి అని చెప్తా ఉన్నారు. సో ఇంత ఎంతో రావటం కొంతమంది అనేక కారణాలు కావచ్చు, పేదరికం వల్ల కావచ్చు, కొద్దిగా ఫ్లడ్ నది ఒడ్డులోకి ఎన్క్రోచ్మెంట్ అయిన వల్ల అందరూ కూడా మాట్లాడుతున్నాం. సో దీనికి సంబంధించి చెరువులు కానీ, అలాగే రోడ్స్ కానీ, అలాగే దీనికి సంబంధించి కూడా ఈ ప్రతి కార్యక్రమాన్ని ముఖ్యమంత్రి గారు నిన్న స్పష్టంగా ఆదేశాలు జారీ చేయడం జరిగింది. నిన్న రివ్యూలో వ్యవస్థ స్పష్టంగా ముఖ్యమంత్రి గారు కూడా చెప్పడం జరిగింది. మనం ఈ యొక్క జిల్లా జరిగిన గత 3 రోజులుగా జరిగిన వర్ష ఏ విధంగా మనకి ఈ జిల్లాకి ఇబ్బందికరంగా కలిగించిందో అవన్నీ కూడా విషయాలన్నీ కూడా కాల్ చేస్తాం. దాంతోపాటు నష్టపరిహారం కానీ ఏవైనా సరే దాన్ని కూడా ఎస్టిమేషన్ వేసి తర్వాత ఇమ్మీడియట్గా ప్రభుత్వానికి పంపించాలని కూడా కోరుకుంటాం. దీంట్లో ముఖ్యంగా మనం దేవుడి దయ వల్ల ఈ జిల్లాలో ఏ ప్రాణ నష్టం జరగకుండా నిజంగానే అది నేను మన అదృష్టంగా భావిస్తున్నాను. కానీ ఏదేమైనా సరే రేపు రాబోయే రోజుల్లో మళ్ళీ ఇంకొక తుఫాన్ వస్తుందని అంటున్నారు. అందుకని అధికారులందరితో కూడా మాట్లాడి ఇప్పుడు జరిగిన తుఫానికి ఎక్కడెక్కడ హైడ్రాలిక్ ప్రెషర్స్ ఎక్కడెక్కడ ఎక్కువ ఉన్నప్పటికీ ఆ ట్యాంక్స్ నుంచి కూడా కొంచెం నీళ్లు పంపించేసి దాని హైడ్రాలిక్ ప్రెషర్స్ తగ్గించేసి, అలాగే కనెక్టివిటీ ఇప్పుడు ఆల్రెడీ మనకు ఒక అవగాహన తెలిసింది, అంటే ఈ ఫ్లడ్ ఏ విధంగా బిహేవ్ చేస్తుందో అనేది. ఈ లో లయింగ్ ఏరియాస్ని ఇమ్మీడియట్గా రాబోయే రోజుల్లో కూడా మనం ప్రొటెక్ట్ చేస్తూ, అలాగే దాంట్లో ఉండే ప్రజలకు కూడా అన్ని విధాలుగా మనం భరోసా ఇస్తూ, ముఖ్యంగా ముఖ్యమంత్రి గారి దగ్గర నేను రేపు అనిల్ కూడా వెళ్ళి తప్పనిసరిగా ఇక్కడ ప్రజలకు కానీ నెల్లూరు జిల్లా ప్రజలకు కానీ కావాల్సిన అవసరాలు ఏవేవి ఉన్నాయో కూడా ఆయన పూర్తిగా ఆయన దృష్టికి తీసుకుని వెళ్ళి తొందరలోనే జిల్లా ప్రజలకి న్యాయం చేస్తామని చెప్పి సభముఖంగా తెలుపుతాం. వీడియో మీకు నచ్చినట్లయితే లైక్ బటన్ క్లిక్ చేయండి. మరిన్ని వీడియోలను పొందడానికి దయచేసి సబ్స్క్రైబ్ చేయండి.